హలో గాయ్స్, రీసెంట్గా బెంగళూరు పోయినప్పుడు మండి తినాలనిపిస్తే నేను వెళ్ళిన ప్లేసే గిస్మత్ జైల్ మండి. ఇది ఒక జైల్ థీమ్డ్ రెస్టారెంట్ మార్తల్లిలో ఉంది. ఇక్కడ పనిచేసే వాళ్ళంతా కాస్ట్యూమ్స్ ఖైదీలాగా అండ్ పోలీస్ లాగా ఉంటుంది. వీళ్ళు వాల్ పోస్టర్స్తో నింపేసినట్టు స్క్విడ్ గేమ్స్ అండ్ మనీ హెయిస్ట్ అండ్ ఆల్ మార్వల్ హీరోస్తో. ఈరోజు మనం ట్రై చేసిన ఐటమ్ వచ్చేసి చికెన్ జ్యూసీ మండి. చికెన్ చాలా చాలా బాగా కుక్ అయింది, చాలా ఫ్లేవర్ఫుల్గా ఉంది. రైస్ కూడా మేము తినేంత వరకు బయటకు పంపిణని చెప్పేసి అన్న డోర్ క్లోజ్ చేసినాడు. తెలుసుకున్న గురించి తినేసి బయటకు వచ్చేసినాం. ఓకే బాయ్.